시청자 여러분들께 믿음이 생길 수 있도록 타이머 영상을 한 개 틀어놓고 촬영을 할게요. 형님 쪽으로 좀 당겨주세요. 좀 더 몸쪽으로. 오케이. 자, 준비되셨습니까? 네. 네. 그럼 첫 번째 아주 달아요인가? 엄청 달아요. 엄청 달아요. 엄청 달아요부터 마지막 할먹냉면까지 총 50개 오면서 말씀드린 옵서명을 순서대로 외워주십시오. 시작. 엄청 달아요. 철도 건널목, 순천 천마, 남도 파출소, 가나 중고, 동명 철물, 순천 제일대학교, 충무 김밥, 신보 아파트, 수락관, GS 편의점 덕월점, TM 도어, 소라 편의점, 철도 건널목, 소라마을 비석, 파티오, 자전거 문화센터, 국토관리사무소, 진아리채 아파트, 티월드, 새마을금고, 베스킨라빈스, 오천초밥, 바닷가, 초록마을, 커피엔젤, 대광 로제비아, 농협 하나로마트, 육교, 남산초등학교, 팔마대교, 영어 태권도, 온누리학교, 대영탕, 일마트, 3일카센터, 형제사, LG 베스트샵, 다이소, 세사리빙, 자명복집, 새가 갱생이 넘고 있죠. 새도 놀라고 있어. 이마트 주유소, 굴다리, 정원타일, 옛날 통닭, 금호 치킨, GS 편의점, 으뜸 약국, 굴다리, 함흥냉면. 별거 아니지. 별거 아니지. 와, 난 내가 운전했는데도 가물가물한데. 다음 2단계입니다. 번호를 말씀드리면 그 번호에 맞는 상호 이름을 대주십시오. 알겠습니다. 주작 방지를 위해서 뒤에 있는 주사위를 던져서 하겠습니다. 주사위 내려주세요. 첫 번째 던지는 주사위가 나온 숫자가 10의 자리입니다. 던져주시고요. 그러면 0이 없잖아요. 안 되면 다시 던지면 되니까. 4, 그 다음 한 번 더 던져주세요. 42번 뭡니까? 이마트 주유소. 한 번 더 갈게요. 5나 6 나오면 그걸 0으로 하면 되겠다. 5, 한 번 더. 5번. 5번? 네. 갑자기? 5번 나왔잖아요. 5번? 가만있어 봐. 아니야. 오케이 준 거. 아니, 잘 갈아준 거. 이거 편집 받으러 갈 거예요. 자, 한 번 더. 16번. 파티요. 이게 어떻게 가능하지? 마지막 한 번 하겠습니다. 12번.
커스터마 12. 아 TM도. 자, 이번에 반대로 저희가 상무를 말씀드리면 그게 몇 번인지 말씀해주세요. 네? 이거 보편적으로 그대로 다 들어갑니다. 네. 형제상 37번. 미쳤다. 두 번째 철도 건널목 두 번째 14번. 마지막 굴다리 49번. 근데 요건 좀 쉽다. 왜냐면 네, 바로 아 근데 또 생각을 하네. 그렇게 대단하진 않은 거야. 요거. 팔마대교 31번. 아 이거 좋아할 게 아닌데 이거 하면 우리가 만들어준 이제 채널 만들어야 돼. 네, 대단하십니다. 당신의 능력을 인정.